이 코골이는 코에서 목 아래쪽까지 이어지는 공기 통로가 좁아지면서 발생하는 문제예요. 단순히 호흡 습관의 문제가 아니라 기도가 좁아져서 생기는 문제인데 개개인에 따라서 좁아지는 부위가 다 다르기 때문에 그 좁아지는 부위가 어디인지 파악하는 것이 상당히 중요해요. 축농증이나 비염, 비중격 망곡증 같은 이제 코의 문제, 목젖이나 연국의 비대 그런 문제들이 있을 수가 있고요. 또는 턱이 뒤쪽으로 이렇게 밀려나 있는 경우에도 이렇게 코골이가 발생할 수가 있어요. 코골이가 있으면은 일단 수면 다운 검사를 해서 코골이와 무호흡이 얼마나 심한지, 수면에 어떤 영향을 끼치는지 파악을 좀 해야 돼요. 그거에 맞게 이제 수술이나 양압기 치료를 좀 하셔야 되고, 음주나 비만은 코골이에 안 좋은 영향을 끼치기 때문에 꾸준한 관리가 좀 필요하겠어요.